ตี้เป๋นยอดมอนของพระชินวรทรงตรัสสอนสั่ง มันมาสัพพะเรื่องในล้านนา และภูมิผญาของคนบ่าเก่า ถ้าบ่ฟังคนเฒ่า ตุ๊เจ้าเปิ้นสอน มีผ้าตั๋วขาดหมอน มีตี้นอนขาดมุ้ง วันหน้าวันต๋ามันจะหยาบยุ่ง แตกฟุ้งเหมือนไฟหลงเปีย แผ่นดินจะมีแต่คนชั่ว คนจะลืมตั๋ว ผัวจะลืมเมีย วัยรุ่นจะกิ๋นเหล้าเมาเบียร์ สังคมจะเสื่อมเสีย ครอบครัวจะแตกแยก ถ้าฟังคนเฒ่าตุ๊เจ้าเปิ้นสอน มีผ้าตั๋วมีหมอน มีตี้นอนมุ้งแขก แผ่นดินบ่เอาฮ้อนแตก วัยรุ่นจะบ่แหกกฎเกณฑ์กองฮีต จะดีรายก๋านธรรมะสร้างสรรค์ชีวี ฟังเต๊อะจะมีแต่คุณประโยชน์ ฟังธรรมะแล้วพิจารณา บ่ใจ้เข้าหูขวาแล้วออกหูซ้าย มีประโยชน์เมื่อนำมาใจ๊ในชีวิตอย่างมหาศาล เตือนบ่หื้อได้ประมาท บ่ขาดเรื่องกิ๋นเรื่องตาน คนมีศีลย่อมดลบันดาล หื้อสุขสำราญเจริญรุ่งโรจน์ พ่อคนเฒ่าเปิ้นเข้าวัดวา น้อมนำศีลมารักษาผายโผด คนบ่าเดี่ยวจิตใจ๋เหี้ยมโหด ขี้หมิ่นขี้โขด หยาบจ๊าป่าเถื่อน ไหว้วอนเอาแบบคนเฒ่า กำพระเจ้าเปิ้นสอน แล้วจะเย็นเมื่อนอน แล้วบ่ฮ้อนเมื่อนั่ง ขอเจริญสุขมายังญาติโยมสาธุชนทุกๆ ท่าน ตี้ฟังรายก๋านทานธรรมทางสงบ รายก๋านนี้อาตมาภาพ ดอกเตอร์พระครูปลัดอุทัย รัตนปัญโญ ก็จัดรายก๋านออกอากาศหื้อญาติโยมฟังทุกๆ วันศุกร์ของเดือน ทุกๆ วันศุกร์ วันนี้ก็เป๋นวันศุกร์ตี้ 26 แฮม 14 ค่ำ เดือน 11 เหนือ 14 ค่ำนี่เป๋นวันพระ เป๋นดับหนนะญาติโยม อธิกมาส อธิกวาสนะ มันก๋านฟังเตสน์ฟังธรรม เฮาถือว่าเป๋นอาหารใจ๋ชนิดนึ่ง เฮากิ๋นข้าวน้ำข้าวแลงเรียบร้อยละ แต่ก็ยังมีอาหารแถมชนิดนึ่งตี้เฮาจะต้องกิ๋น อาหารชนิดนี้เฮากิ๋นเข้าไปแล้ว เฮาจะได้นำเอาไปใจ๊ในชีวิตประจ๋ำวัน ถือว่าเป๋นอาหารตี้สำคัญมาก นั่นคืออาหารใจ๋ อาหารใจ๋เนี่ยถือว่าเป๋นเรื่องใหญ่ มีจิตใจ๋ธรรมทั้งหลาย มีใจ๋เป๋นใหญ่ ใจ๋เป๋นหัวหน้า ถ้าใจ๋บ่กึ๊ด ใจ๋บ่สั่งเนี่ย ก๋ายมันก็ไปบ่ได้ เพราะนั้นร่างก๋ายเฮาต้องมี เปิ้นเน้นเรื่องจิตเรื่องใจ๋ ใจ๋เฮาต้องสั่ง สั่งหื้อทำหั้นทำนี่ ไปหั้นไปนี่ โดยเฉพาะยุคช่วงเนี้ยนะฮะ เป๋นฤดูฝน พรรษาฤดู ฤดูฝนเนี่ยนะ มันก็เป๋นอุตุนิยาม ต๋ามหลักในทางธรรมนิยามตี้พระพุทธเจ้าทรงตรัสไว้ ในธรรมนิยามสูตร ว่าคนเฮาจะเจ็บจะเป๋น จะเมื่อยจะไข้จะต๋าย ก็มาจากห้าอย่าง หนึ่ง อุตุนิยาม สอง พิชนิยาม สาม จิตนิยาม สี่ กัมมนิยาม แล้วก็ห้า ธรรมนิยาม ห้าอย่างเนี้ย คนหนีไปบ่ได้ มันเกิดขึ้นมาก่อนละ เกิดขึ้นก่อนตี้พระพุทธเจ้า ตถาคตเจ้าจะอุบัติขึ้นมา ตถาคตเจ้าจะเกิดขึ้นหรือบ่เกิด สิ่งเหล่านี้มันเกิดขึ้นมาก่อนแล้ว แต่เฮายังบ่ฮู้ เฮาบ่เข้าใจ๋ ในก๋านดำเนินชีวิต คำว่าอุตุนิยาม อุตุนิยามนี่ก็คือ ด้านฤดู ฤดูต่างๆ อย่างหน้าฝนนี่ญาติโยม ช่วงนี้ ไปตางใดก็มีแต่น้ำท่วม น้ำท่วมพ่อง หรือมีฝนตก ดินสไลด์ ดินมันไหลไปไหลมา มันเป๋นวัตตติโลโก โลกเป๋นไปต๋ามกรรม โลกไปต๋ามกรรมต๋ามก๋านกระทำของมนุษย์ ถ้าเฮาแยกแยะสิ่งเหล่านี้ออกเนี่ย เฮาจะเข้าใจ๋ เฮาจะเข้าใจ๋ธรรมชาติมากขึ้น แล้วเฮาจะอยู่กับธรรมชาติอย่างมีความสุข เฮามานึกกึ๊ดดูหื้อดีว่า คนสมัยแต่ก่อนเนี่ย เปิ้นยังอยู่กั๋นได้ อยู่กิ๋นกั๋นได้ เปิ้นบ่จำเป๋นต้องเดือดร้อนเรื่องก๋านกิ๋นก๋านอยู่ อาหารก๋านกิ๋นก็อยู่กั๋นต๋ามสภาพ เพราะว่าอะหยัง เพราะคนสมัยโบร่ำโบราณเปิ้นฟังเทศน์ ฟังวิทยุ คือหันภาพได้ชัดเจนเลยว่า ชีวิตของคนเฮาเนี่ย กว้างศอก ยาววา หนาคืบ เอาอะหยังไปบ่ได้สักอย่าง ถ้าต๋ายไปแล้ว ข่าวล่าสุดนี่ญาติโยม อันนี้ก็บ่ได้ว่าเป๋นใผก็บ่ฮู้นะ อาตมาก็บ่ฮู้จักตี้มันบอกว่า เป๋นตำรวจถูกหวยรางวัลตี้ 1 รู้สึกจะ 100 กว่าล้านน่ะ อันนี้รัฐบาลเปิ้นบ่หื้อขายละ ชุด 100 กว่าล้านบาทเนี่ย เพราะมันไปคอนคนคนเดียว ก็หนึ่งในล้านคนตี้จะถูก แล้วก็อยู่ดีๆ นอนไหลต๋ายนี่ แถมคนนึ่งก็เป๋นยาม ก็ถูกหวยรางวัลตี้ 1 แล้วก็ต๋ายนะมะ อันนี้เป๋นมะเร็งต๋าย ถ้าเฮามองดูลักษณะของคนตังสองเนี่ย บางคนก็หันว่าเป๋นทูตผีปีศาจ บางคนก็เกิดมาเป๋นนั่นเป๋นนี่ มันกึ๊ดมันจาก็ว่าเข้าไป แต่ถ้าเฮามองในแง่ของหลักในตางพุทธศาสนาเนี่ย มันบ่มีอะหยังเกิดขึ้นนอกเหนือจากอริยสัจสี่ อริยสัจสี่นั่นก็คือ อย่างหัว อริยสัจสี่นั่นก็คือ มันก็เป๋นวิทยาศาสตร์นะญาติโยม จะได้ถือว่าเป๋นวิทยาศาสตร์ เพราะวิทยาศาสตร์มีประกอบด้วยหลักการและเหตุผล พุทธศาสนาก็คือวิทยาศาสตร์นั่นเองอะ คือวิทยาศาสตร์ดีๆ นั่นเองอะ แต่ว่าคนต้องเข้าใจ๋กั๋นนะ คนต้องเข้าใจ๋กั๋นว่ามันคืออะหยัง คือวิทยาศาสตร์นี่ก็หมายความว่า มันมีเหตุและผลนะญาติโยม อย่างคนต๋ายตี้เป๋นมะเร็งเนี่ย แกก็หื้อสัมภาษณ์ว่า เต้าตี้ไปถามคุณหมอ คุณหมอก็ห้ามอยู่ แกก็บ่ฟังหมอ เปื้อนฝูงมาก็ปาไปกิ๋นร้านอาหารหรูๆ วันนี้ไปกิ๋นฟาสต์ฟู้ด วันนี้ไปกิ๋นหมูสะเต๊ะ วันนี้ไปกิ๋นเนื้อย่างเกาหลี บางทีไปกิ๋นชาบู บางกิ๋นไอ้ของ ไอ้หยัง ฮ้องไอ้หยัง ไอ้อาหารประเภทปิ้งย่าง แล้วใค่ตึงวันแกบอกบ่มีเว้นเลย เปื้อนฝูง เนื่องจากเงินตั้ง 30 กว่าล้านเนี่ย มัน โอ้โห จ่ายวันละปัน มันยังใจ๊เวลามันจะเป๋น 50-60 ปี๋กว่าจะหมดอะ แต่ก็เลี้ยงเปื้อนเลี้ยงฝูง เอาคนนั้นมาก็ปาไปกิ๋น คนนั้นมาก็ปาไปกิ๋น กิ๋นน้อยก็อายเปิ้น โอ้ ถูกหวยตึงเตื้อแล้วมาเลี้ยงกั๋น เลี้ยงน้อยแอะก็จะว่านั่นเนาะ เนี่ย แล้วพอกิ๋นเข้าไปแล้วสิ่งเหล่านี้มันก็ไปคอนอยู่ตี้ตับตี้ไตนะญาติโยม แล้วบ่ได้ออกก๋ำลังก๋ายนะ ตี้อาตมาเกยอู้หลายครั้งหลายหนว่า อาหารเนี่ย เฮากิ๋นเข้าไปเนี่ย กิ๋นเพื่อหื้อเกิดพลังงานในก๋านทำงานเนาะ เฮาบ่ได้กิ๋นเพื่อความอร่อยอร่อยนะ พระเจ้าเปิ้นบัญญัติหื้อพระสงฆ์พิจารณาอาหารปฏิสังขาโย แต่ไปๆ พออ่านเข้าไปอ่านเข้า โห เปิ้นบ่ได้สอนเจ้าคน ตุ๊เจ้าเฮาพิจารณานี่ จาวบ้านก็ต้องพิจารณาไป ในฐานะตี้เฮาเป๋นจาวพุทธ พิจารณาว่าอาหารตี้เฮากิ๋นเข้าไปเนี่ย กิ๋นไปเปื้อหยัง บ่าเดี่ยวซ้ำยิ่งเลย แม่บ้านถุงพลาสติก คือมันเป๋นหลักจริยศาสตร์ไปเลยญาติโยม จะหื้อแม่บ้าน มานั่งต๋ำน้ำพริกกรัก กรัก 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 แจ๊ก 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 เหมือนสมัยโบราณ ก็ลำบากลำบน เพราะต่างคนต้องไปหาเงิน บางทีก็แวะกิ๋นร้านอาหาร ร้านหรูๆ ทั้งนั้น ร้านอาหารนี่ไม่อร่อย บ่กิ๋นละ ไปมาร้านนี้ โอ้โห นี่อร่อยดี กำว่าอร่อยเนี่ย มันเกิดเป๋นปม เป๋นประเด็นเลยว่า ความอร่อยนี่มันเกิดขึ้นจากหยัง คนประกอบก๋านมันก็ต้องเซาะหาความอร่อยเข้ามาใส่ อาจจะเอาผงชูรส เอาโซเดียม ก็เอาอะหยังก็ได้ใส่เข้าไป ตี้คนกิ๋นแล้วมันลำๆ อันนี้บ่ได้โจมตี๋นะญาติโยม บ่ได้ห่วงห้ามหื้อคนไปกิ๋น แต่มันเมื่อเฮาไปกิ๋นเตื้อก็ดี อย่างโต๊ะจีนเนี่ย อาหารโต๊ะจีนเฮากิ๋นเข้าไปเนี่ย โอ้โธ่ มันลำ แต่ถ้ากิ๋นตึงวันตึงวันนี่ก็ โอ้โห บ่ค่อยเป๋นเรื่องเน่อ มันมีของปิ้ง ของย่าง ของทอด มีไขมัน เหล่าเนี้ยนะ มันจะไปค่อนในร่างก๋าย โดยเฉพาะคนตี้เลยอายุ 50 ปี๋ไปเนี่ย เลย 50 นะญาติโยม ต้อง อู้ง่ายๆ ว่าต้องระวังเลย ระวังเรื่องอาหารเป๋นหลักเลย ผลก๋านวิจัยเปิ้นบอกว่า หื้องดเว้นน้ำต๋าลเนี่ย น้ำต๋าลทรายและทรายขาวเนี่ย ถ้าเป๋นไปได้งดหมดเลย บ่ว่าทรายขาวทรายแดง เพราะน้ำต๋าลนี่มันบ่มีประโยชน์หยังกับร่างก๋ายเลยแม้แต่น้อยเดียว แต่มันจะไปแปรสภาพเป๋นอย่างอื่น เอาน้ำต๋าลมาหมักกา หรือผสมกับอาหารเนี่ย เล็กๆ น้อยๆ เปิ้นบ่ได้ผสมนักหรอก ผสมนักมันหวาน มันจะบ่ลำอะ แต่เฮาไปกิ๋นน้ำต๋าล น้ำต๋าลเหล่านี้มันจะอยู่ในสภาพของยาคูลท์กา น้ำอัดลมกา น้ำผลไม้หมู่เนี่ย สิ่งเหล่านี้เปิ้นฮ้องอย่างนึ่งว่าอาหารแปรรูป แปรรูป เปิ้นห้ามในทางก๋าน ห้ามจ๋ำเป๋นจะไปกิ๋น เฮาเป๋นนักกีฬานะ เป๋นหนุ่มละอ่อนเด็กอ่อน กิ๋นหยังก็ตึงลำละอ่อนน้อยเนี่ย กิ๋นหยังก็ลำหมดอะ แต่พอใหญ่ขึ้นมาเนี่ยก็ พออายุ 50 ปี๋ขึ้นไปเนี่ยก็ เฮาก็ต้องระมัดระวังตั๋ว จะไปปล่อยปละละเลยบ่ได้นะญาติโยม นี่คือเปิ้นฮ้องว่า เฮาจะเป๋นจะต๋ายก็คืออยู่ตี้ปากตี้ต๊องเฮา โดยเฉพาะหน้าฝนเนี่ยก็ต้องระมัดระวัง โดยเฉพาะยุงลายเนี่ยนะฮะ ยุงลายตี้กัด ตี้มันขบเฮาในก๋างวันเนี่ย ยุงก๋างวี่ก๋างวันเนี่ย ต้องระมัดระวัง น้ำตั๊ดใดมันท่วมขังก็มันเป๋นขันน้ำขันหยังก็คว่ำเอาไว้ อย่าไปหงาย ถ้าหงายแล้วมันจะมีน้ำ มีน้ำแล้วยุงก็จะมาไข่ และสัตว์เหล่านี้นะญาติโยม มันพัฒนาได้ดีมาก แต่ก่อนนี่มันอาจจะไข่อยู่ในน้ำหลายวัน แล้วมันถึงฟักเป๋นตั๋ว เดี๋ยวนี้มันแค่วันเดียวอะ เป๋นละ บินออกมาได้ละ กิ๋นมันครบคนได้ละ เอาละ เชื้อโรคเชื้อหยังมาป่อยกั๋น เพราะฉะนั้นเฮาอย่าได้ประมาทในชีวิตนะญาติโยม อาตมาเกยอู้เมื่อวันศุกร์ก่อนนะว่า มีลูกศิษย์อยู่ท่านนึ่งเสียชีวิตไปละ เป๋นนักธุรกิจนะ มีเงินมีทอง มีบ้าน มีทรัพย์สมบัติ วันดีคืนดีก็นิมนต์พระไปฉันตี้บ้าน ฉันร้านอาหาร ร้านอาหารหรูๆ เหมือนกั๋นนะ ก็บอกว่าจะไปโจนมาบ่อยหื้อเจ๋นเน่อ เมินก็ปามาเตื้อนึ่ง เขาก็ต้องเลือกอาหาร ของปิ้งของย่างเขาก็บ่เลือก เอาของนึ่งเอา ของนึ่งของอบ ปลานึ่ง นึ่งมะนาว นึ่งบ๊วย อะหยังเนี่ย ของปิ้งของย่างของทอดนี่มันสั่งมาละ กั๋ว แล้วแกก็บอกว่า เจ็บหน้าอก ก็ไปหาหมอ หมอก็หื้อยาแก้อักเสบพ่อง ยาแก้ปวดพ่อง คือหมอจะเอกซเรย์ แกก็บอกว่า หนูได้ยินแล้วว่าการเอกซเรย์เนี่ยทำให้ร่างกายเราเนี่ยถูกสารเคมี ว่าไปนู่น ก็เลย สารเคมีมันจะมาทำลายมันเนี่ย มันว่าเข้าไป ผลสุดท้าย เจ็บเข้า เจ็บเข้าก็ไปเช็คดู โอ้ เป๋นมะเร็งในเต้านม แล้วก็ลามไปเถิงต่อมน้ำเหลือง อ้าว คราวนี้หนักเลย ต้องนั่งรถเข็นแล้วคราวนี้ เป๋นระยะตี้สามตี้สี่ขึ้นไปแล้วญาติโยม เนี่ยนะ เป๋นเจ็บเป๋นเย็นอุ่นอย่างเล็กๆ น้อยๆ เนี่ยนะ จะไปเจียบหมอตี๋ หมอตี๋หรือหมอดูบางสิ่งบางอย่างเนี่ย เปิ้นอาจจะทัก อาจจะทักได้ถูกอยู่ ตักว่านั่นเป๋นนั่นเป๋นนี่นี่นะ เฮาก็ต้องทำจิตทำใจ๋ แต่หมอตี้สำคัญตี้สุดคือหมอแพทย์แผนปัจจุบันนี่แหละ เฮาจะต้องไปตรวจเลือด ตรวจเลือดหาค่าตับค่าไต สองอย่างนี่สำคัญมากเลยญาติโยม แต่ก่อนเฮานึกว่า เฮากึ๊ดว่าในร่างก๋ายเฮาเนี่ย หัวใจ๋หยุดทำงานแล้ว เฮาก็ต๋าย ว่าเดี๋ยวนี้บ่ใจ้นะญาติโยม หัวใจ๋หยุดทำงานนี่จะต๋ายทันทีทันใดเลย แต่ตับไตเนี่ย ถ้ามันได้หยุดทำงาน เปิ้นมีตับ มีไตก็ไตเทียม ตับเทียมมันน่าจะมี หัวใจ๋ก็หัวใจ๋เทียมแล้วเดี๋ยวนี้ มีหัวใจ๋เทียมด้วยนะ มีลิ้นหัวใจ๋ มีเครื่องอะหยังก็บ่ฮู้นะ เทียม แต่ของเทียมก็ยังว่านะ อะไหล่ป๋อม แต่อะไหล่แต๊หายาก เพราะฉะนั้นเฮาจะต้องระมัดระวังเรื่องเหล่านี้เป๋นหลักเลยทีเดียวว่า ของเหล่านี้เนี่ย มันทำหื้อเฮาต้องสูญเสียความอิสระเสรีภาพไปละ ก็ขอหื้อระมัดระวังกั๋นหื้อดีนะ อุตุนิยามนี่คือในฤดูกาลหน้าฝน ถ้าใผไอเรื้อรัง คอกๆ แคกๆ นี่ต้องไปตรวจ ATK ก่อน ถ้ามันขึ้นสองขีดนี่เปิ้นฮ้องว่าลองโควิดนะญาติโยม บ่าเดี่ยวนี้มันจะเป๋นโควิดบ่ดายนะ แต่ลองโควิดนี่มันจะทรมานน้อยกว่าโควิด เพราะว่ามันก็จะเป๋นไปเรื่อยๆ นะ เป๋นเดือนนะญาติโยม กว่ามันจะปกติ ตรวจได้ก็เป๋นสองขีด สองขีดอะ อาตมาถามโยมมัน เปิ้นก็บ่กล้าออกนอกบ้าน ตรวจสามเตื้อสี่เตื้อต้าน จ๋นป้อมฮู้จักเยียะอย่างใดเลยนะ มันก็มีสองขีดอยู่เนี่ย ก็เลยบ่กล้าไปหาใผ เปิ้นก็บอกว่ามันบ่แพร่ไปหาใผ แต่เขาเจ้าก็บ่กล้านะ ก็เลยบ่ฮู้จะว่าอย่างใด ก็เลยบอกว่าก็กิ๋นยาฟ้าทะลายโจร ดื่มน้ำมะนาว ดื่มน้ำกระชาย ดื่มน้ำขิง เอามาต้มกิ๋นน้ำอุ่นตลอด ก่อนหลับก่อนนอนก็กิ๋นน้ำมะนาวสักแก้ว เพื่อตี้จะหื้อร่างก๋ายได้ฮับ พูดง่ายๆ ว่ามีทหารเข้าไปละนะ เข้าไปขจัดเชื้อเหล่านี้ เพราะว่าน้ำมะนาวต๋ามงานวิจัยบอก ถ้ากิ๋นเข้าไปแล้วมันจะกด มันจะเป๋นด่าง ด่างตี้มีความเข้มข้นมาก ด่างตี้มีความเข้มข้นมาก ทำหื้อมะเฮงเนี่ยหาย ต๋าย ขจัดมะเฮง เชื้อโรคบางชนิดก็หาย โอ้ ก่ำลังฮู้นี่ญาติโยม หื้อมันกิ๋นเน่อ ก่อนนอนก็กิ๋นสัก บีบน้ำมะนาวใส่น้ำอุ่นๆ ก็ดื่มสักแก้ว แล้วก็ดื่มน้ำตวยแถม มีงานวิจัยว่าถ้าเฮากิ๋นน้ำก่อนนอนเนี่ยนะ จะทำหื้อเลือดเฮาเนี่ยมันบ่เข้มข้น ถ้าเลือดเฮาเข้มข้นน่ะ มันจะไหลจ๊า โดยเฉพาะคนแก่ บ่ต้องไปอายใผละ เอากระโถนไว้ข้างปื๊นเตียงนั่นน่ะ ตื่นเจ๊าขึ้นมาก็ เฮาก็เอาถุงเซลล์ไว้หื้อก็ได้ หรือมีกระปุกแกลลอนก็ได้ญาติโยม แกลลอนตี้เอาใส่ของตี้มัน แกลลอนตี้ใส่นมตี้มี 4 ลิตร 2 ลิตรก็ได้ 4 ลิตรก็ได้ ถ้าเป๋นผู้จายก็สามารถฉี่ได้ ถ้าเป๋นแม่ย่าแม่ญิงก็ใจ๊กระโถนเอาก็ได้ อันนี้มันจะเรื่องน่าอายนะญาติโยม มันจะอู้ว่า ตุ๊เจ้าตั๋วนี้ก็อย่าอู้เรื่องลามก อู้เรื่องสกปรก สิ่งเหล่านี้แหละ อาตมาภาพไปฮู้จักกับแพทย์อินเดียเนี่ย ไปบอกว่า ทุก 7 วันนะ แกจะตรวจดูปัสสาวะ แกมีแก้ว หลอดแก้ว แกจะส่องเอามาผ่อ มันมีฟองไหม มันมีตะกอนไหม บ่าเดี่ยวนี้ซ้ำตรวจหาโปรตีนตี้มันไหลมาจากตับ จากไต อาตมาภาพเองก็โดน สาเหตุเพราะกิ๋นนั้นปลาร้าแจ่วบอง เป๋นของมักของโปรด ก็คนอีสานเป๋นเยียะสะอาด ญาติโยม ปลาร้าอีสานนี่เป๋นปลาร้าตี้สะอาด เปิ้นทำได้ดีมาก เปิ้นเอาขี้ป๋าขี้หยังออกหมดอะ ทำได้ดีมากเลย แล้วเปิ้นเอาไปสับ สับ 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 เอาไปลาบ อู้เถิงบ้านเฮาเอาไปลาบ แล้วก็ไปใส่ผสมเครื่องปรุงอย่างต่างๆ เนาะ ก็ โอ้ เข้าท่าดี ปรากฏว่ามันมีเกลือนักล้ำไป อาตมาก็ถือว่าเปิ้นบอกว่ามีโซเดียมเยอะเกินไป เปิ้นก็หื้อยาแก้ เปิ้นก็หื้อยาลดความดัน แล้วก็ยาแก้เนี่ย ยาป้องกั๋นบ่หื้อเกิด ป้องกั๋นบ่หื้อเกิดไตเสื่อมเนี่ยมา อาตมาภาพฉันเข้าไปแล้วมันไอฮะ ญาติโยม พอมันไอขึ้นมาปุ๊บก็บ่จ้างเนี่ย อย่างใดก็เลยบ่กิ๋น แต่ต๋อนนี้ก็ไปตรวจดู ปรากฏว่ามันก็ลดลงนะ ลดลงจัดนักอะ ไอ้อย่างตี้ทำหื้อมันลดลงก็เพราะอาตมาบ่ไปฉันละ แจ่วบองบ่เอาละ เดือนนึ่งก็กิ๋นเหียเตื้อนึ่ง มากึ๊ดเติงหา กึ๊ดเติงหาละ เพราะว่าปลาร้าของอีสานมันเป๋นอาร์ติกเลยนะญาติโยม ปลาร้าอีสานนี่เป๋นอาร์ติกเลยฮะ เป๋นประติมากรรมตี้ล้ำค่ามาก เวลาใส่ส้มต๋ำเนี่ย ถ้าเป๋นของอีสานกลิ่นมันจะหอม เปิ้นทำได้ดีมาก เดี๋ยวนี้ยั้งละ บ่กิ๋นละ บ่กิ๋นทุกวันนะฮะ ทุกๆ ครั้งนะ แต่ตี้ผ่านมาก็ต๋อนเจ๊าก็เอาใส่ข้าวหุง เอาแกะ เอาตักใส่ถ้วยแล้วก็เอากิ๋นกับข้าวหุงอุ่นๆ นี่นะ ปรากฏว่า 1 กิโลนะ ใจ๊เวลาแค่เดือนเดียวหมด หมดเป๋นกิโลกิโลเลยนะ ญาติโยมเปิ้นส่งนี่ บอกโยมไม่ต้องส่งหื้ออาตมานะ อาตมายังไม่อยากจะเป๋นโรคภัยไข้เจ็บ ก็บอกญาติโยม เพราะว่ามันกิ๋นนักล้ำไป มันเหมือนกิ๋นเหียเตื้อนึ่ง อันนี้ก็ญาติโยมก็เหมือนเดียวกั๋นนะฮะ เฮาต้องตรวจดูร่างก๋ายเฮา ปัสสาวะกา อุจจาระกา กิ๋นลาบ กิ๋นก้อย กิ๋นซ่าน่ะ ตี้มีอยู่ในปรากฏในยูทูบ เอากิ๋น เอาหยังมากองตังหน้า แล้วเอาจิ้มใส่กิ๋น เอากิ๋น นับเป๋นคนหนุ่มโลก เฮาสังเกตละอ่อนหนุ่มนะ ละอ่อนอายุได้ 20 ป๋าย ซาว กิ๋นละอ่อนวัยรุ่น กิ๋นอะหยังมันก็ตึงลำ เฮาเป๋นคนแก่เลย 50 เข้าไปเลย ยั้งเด็ดขาด ตับไตเครื่องในหยังต่างๆ นานาเหล่านี้ พระพุทธเจ้าจึงบอก โภชเน มัตตัญญุตา ให้รู้จักประมาณในการกินอาหาร ถ้าเกินอัตตาเข้าไปแล้วนะ ก็โภชเน ยัดเกินอัตตาเนี่ย โอ้โห เตรียมไปเข้าห้องโรงพยาบาล แต่เจ๊า แต่ว่าอัดเทปวันพัดอะ ก็คือวันพัดนี่แหละ ไปบ้าน ไปฉันบ้านโยม โยมคนนี้แข็งแรงมาก กระชุ่มกระชวยไปไหนแคล่วคล่องว่องไว วันดีคืนดีเปิ้นก็นิมนต์ไปฉันเพลตี้ร้านอาหารของเปิ้น ตกใจ๋เลยญาติโยม เปิ้นเป๋นมะเร็งในตับอะ โอ้ มันจะจ้วยอย่างใดเนี่ย ก็เลยถามแม่บ้านว่าเปิ้นเป๋นมะเร็งว่า จริงๆ แล้วเนี่ย เปิ้น ท่านก็เป็นมานานแล้วนะ แต่ไม่มีใครรู้ ท่านไม่บอกให้ใคร เออ เปิ้นบ่บอกอะ ท่านนั่นหน้าอกก็เจ็บ อกเจ็บ หน้าอกเจ็บอะไร ท่านก็เอาไปซื้อยาพารามั่ง ซื้อยาแก้ปวดมากิน ก็ไปทำงานต่อ พอถึงขั้นหนักๆ ต้องหามโรงพยาบาล บัดนี้นั่งรถเข็นแล้วเนี่ย เป๋นอันดีเอ็นดูเลย พระสงฆ์สามเณรไปฉันเนี่ยฟรีหมดอะ เปิ้นถวายหมดอะ อาตมาภาพก็ไปฉันตี้ร้านเปิ้นบ่อย จะมีแขกผู้หลักผู้ใหญ่มาพักตี้ห้อง ก็ปาเปิ้นไปฉันร้านอาหารเนี่ย แต่บ่สั่งของปิ้งของย่างนะ เออ สั่งของนึ่ง ของอบ ของนึ่ง ก็กลัวๆ เหมือนกั๋นอะนะ เฮาก็บ่จะกิ๋นอาหารร้านหรูๆ นี่แหละคือความชะล่าใจ๋หรือความประมาทของก๋านดำเนินชีวิตนี่มัน โอ้ น่ากลัว พิชนิยามเนี่ยญาติโยม พิชนิยามนี่หมายถึงเกี่ยวกับกรรมพันธุ์ พันธุกรรม เฮาต้องระมัดระวังนะ ถ้าป้อเป๋นเบาหวาน แม่เป๋นเบาหวาน อุ๊ยเป๋นเบาหวานเนี่ย เฮาเองเฮาต้องระมัดระวัง เรื่องเหล่านี้เป๋นกรณีพิเศษเลย ถ้าเกิดบ่ระมัดระวังนี่ก็ต้องระวัง ต้องเตรียมตั๋วไว้หื้อดีก็แล้วกั๋น เพราะโรคพันธุกรรมเนี่ยนะฮะ พิชนิยามเนี่ยมันยากตี้จะฮักษาได้นะ ลูกของคุณหมอ หรือตั๋วของคุณหมอเองเนี่ยนะ ตั๋วของคุณหมอเองก็ยังเป๋นเบาหวาน อายุยังหนุ่มยังน้อย ถามว่าคุณหมอไม่ระวังร่างกายเหรอ บอกว่าระวังอยู่นะ แต่คุณย่าเนี่ยเป๋นเบาหวาน เออ ติดไปตางคุณย่าเบิ่ง คุณแม่ก็เป๋นเหมือนกั๋นนะ แต่มันเป๋น เขาเรียกว่าเป๋นพันธุกรรมนะ โรคพันธุกรรม โรคเบาหวาน โรคต๋าบอดสีก็เหมือนกั๋น อันนี้เฮาอู้กั๋นในลักษณะว่าในพุทธศาสนาเปิ้นว่าพิชชนิยามนี่หมายถึงว่า บางทีเฮาอาจจะ ไอ้มะเฮงเนี่ย อาตมาก็ยังบ่มั่นใจ๋นะว่ามาจากพิชชนิยามก่อ บางอย่างก็เป๋นเหมือนกั๋นนะ ป้อแม่เป๋นมะเฮงใน แม่เป๋นมะเฮงในมดลูก ลูกก็เป๋นนะ อาตมาสังเกตดูหลายคนละ หลายกู้ละ แม่ลูกเนี่ย เป๋นมะเฮงในต่อมดลูกเนี่ย แล้วก็กลับมาเป๋นลูก เกิดมาลูกเป๋นสาว อ้าว ลูกก็ติดแถม อันนี้ก็ยังบ่ฮู้นะ อันนี้ยังบ่ได้ยืนยันงานวิจัยว่ามะเฮงนี่มันเป๋นพันธุกรรมก่อ แต่ตี้แน่ๆ คือเบาหวาน โรคเกาต์ โรคหัว โรคความดัน โรคหยังพวกเนี้ยก็มาจากพันธุกรรมทั้งนั้น แล้วก็โรคตี้มีความน่ากลัวมากตี้สุดของคนในยุคนี้ก็คือโรคความดันโลหิตสูง หมอเปิ้นวิจัยแบบนี้นะ โรคความดันโลหิตสูงนี่ฆ่าชีวิตของคนในแต่ละปี๋นักขนาด ก็เกิดมาจากอะหยังอะ เกิดมาจากพฤติกรรมในด้านก๋านกิ๋นของเฮาเองอะ บ่ออกก๋ำลังก๋าย พิชชนิยาม ข้อตี้สาม จิตตนิยาม จิตตนิยามนี่หมายถึงเกี่ยวกับสภาวะจิต หรือความเครียด โอ้โห โรคนี้ใหญ่กว่าโรคอย่างอื่นเน่อ โรคแห่งความโลภเนี่ย ตึงมื้อตึงวันนี่เฮากิ๋นหยังเข้าไปนี่ก็เพราะความโลภอะ ความอยากอะ โลภะ อยากได้ อยากได้ อยากมี อยากเป๋น โอ้โห เป๋นค่านิยมอันยิ่งใหญ่เลย น่ากลัวมากๆ เลยญาติโยม พุทธเจ้าตรัสไว้ว่า ปภัสสระมิทัง ภิกขเว จิตตัง อาคันตุเกหิ อุปกิเลเสหิ อุปกิริทัง ปภัสสระนี่หมายถึงว่าใจ๋คนเฮานี่มันแผ่วพราวเป๋นบางครั้งบางคราว พระพุทธเจ้าตรัสไว้ว่า ถ้าโลกนี้ ถ้าคนทั้งโลกปล่อยใจ๋ให้ว่างเปล่า ถ้าทุกคนปล่อยใจ๋ให้ว่างเปล่า โลกนี้จะไม่ขาดพระอรหันต์ คือพระอรหันต์นี่เป๋นใจ๋เป๋นว่างเปล่า เปิ้นบ่กึ๊ดมั่นถือมั่น เปิ้นหันเปิ้นทะลุหมดเลย หันเปิ้น หันเปิ้นทะลุ ทะลุไปนะ ทะลุไปเถิงเนี่ย จ๋นกระทั่งต๋ายอะ เนี่ยนะ ญาติโยม เพราะฉะนั้นก็ จิตตนิยามเนี่ย มันเป๋นเรื่องตี้ใหญ่ ถ้าหากว่าเฮาบ่ยึดติด บ่ปรุงแต่ง นึ่ง ต๋าได้หันฮูป ฮูดังได้กลิ่น หูได้เสียง ก๋ายได้สัมผัส นะ แล้วก็นำมาปรุงแต่ง พอปรุงแต่งขึ้นไปแล้วก็เกิดความทุกข์ สิ่งเหล่านี้มันหนีบ่ได้นะญาติโยม ก๋านปรุงแต่งนี่สำคัญมาก ยกตั๋วอย่างเช่น ว่าได้กิ๋นจิ๊นทอด ป๋าทอดเนี่ย สมมุติว่าเฮาไปแอ่วกาด ตี้อาตมาภาพได้อู้ฟังว่า ไปตลาดบ้านทาน่ะ ขาขึ้นไป เฮาไปลำปางอะ มันจะอยู่ด้านขวามือ ถ้าปิ๊กมาจะอยู่ด้านซ้ายมือ ก็จะแวะตลอดเลย แวะซื้อบ่าแขวงบ่าเขือ โอ้ ตี้นั่นของเปิ้นสดเน่อ บ้านทาเนี่ย ของเปิ้นสดๆ ตังนั้นน่ะ ของดีๆ ปราศจากสารพิษอะ เปิ้นเอามาจากป่า จากห้วย จากดงมา พอไปเถิงแล้วจะได้กลิ่น ปะทอด จิ๊นปิ้ง จิ๊นทอด จิ๊นย่าง โอ้ สารพัดอย่างเลย ถ้าเฮามองโลกทะลุ มองโลกเป๋นมิติแหมอย่างนึ่ง มันก็คือว่า เฮาก็บ่กึ๊ดกับสิ่งเหล่านี้ละ แต่ตี้เฮาเป๋น ตี้เฮาเป๋นตุ๊กข์เป๋นยากเนี่ย เฮาไปปรุงแต่งแล้วก็เกิดความอยาก นี่แค่ฮูดังได้กลิ่นนะ ปรุงแต่งว่ามันเป๋นของหอมของหวานนะ แต่ถ้าหากว่าเฮามองดูผลร้ายตี้มันจะเกิดขึ้นน่ะ มันร้ายยิ่งกว่าตี้เฮาพิจารณาก่อน และเป๋นตังนอกบ่ว่านะ เฮายังเอายามาทาได้ แล้วมาเป๋นตังในนี่ญาติโยม ไขมันพอกตับอย่างเงี้ย ไขมันพอกตับนี่เป๋นภัยเงียบนะ เป๋นกั๋นนักขนาดเลย แล้วก็มีก๋านโฆษณาด้วยนะ โฆษณาสินค้าดีอย่างนั้นดีอย่างนี้ อันนั้นก็จะไปชะล่าใจ๋ ไปชะล่าใจ๋ เฮาไปหาหมอ หมอหื้อยาหื้อคำแนะนำมา ถ้าเฮาปฏิบัติต๋ามคุณหมอสั่ง เฮาก็ป๊นขีดอันตรายจากโรคภัยไข้เจ็บ ถ้าเฮาบ่ปฏิบัติต๋ามตี้หมอสั่ง ก็ถือว่าเฮาห่างเหินละเลยในหน้าตี้ของเฮาตี้จะต้องดูแลสุขภาพ เฉกเช่นเดียวกับญาติโยมมาวัดมาวาเนี่ย ตุ๊เจ้าเปิ้นก็สอนอบรม บ่หื้อออกนอกใจ๋ นอกใจ๋ บ่หื้อกิ๋นเหล้าเมาเบียร์ บ่หื้อทำอันนั้นนี่ แต่คนบ่นำมาปฏิบัติ แล้วเฮาจะโต้ษตุ๊เจ้าเปิ้นได้ก่อ เฮาจะไปโต้ษตุ๊เจ้าเปิ้นบ่ได้นะ ศาสนาบ่ดี ศาสนาบ่จ้วยเหลือสังคม จะไปว่า เพราะเฮาบ่ปฏิบัติต๋ามหลักธรรมคำสอน เหมือนเฮาเป๋นคนไข้ไปหาหมอ เฮาไปวัดก็คือเฮาก็เป๋นคนไข้คนนึ่งแหละ คือคนไข้ทางด้านจิตใจ๋ จิตใจ๋มันเครียดก้า มัน โอ้โห เรื่องงานเรื่องก๋านต่างๆ นานา แล้วเฮาก็ปากั๋นไปเก๋า เก๋าหื้อมันหายทุกข์ เหมือนคนเป๋นขี้เสี้ยนขี้ขาก คนนึ่งบ่เป๋น คนนึ่งเป๋นแล้วไปหาหมอ คนตี้ไปหาหมอ คนเป๋นขี้เสี้ยนขี้ขากทั้งคู่น่ะ คนนึ่งก็เจื้อฟังหมอ หมอหื้อยามาก็มาทา ยามากิ๋นก็กิ๋น ปฏิบัติต๋ามตี้หมอแนะนำ คนประเภทนี้หายจากโรคฮิด โรคกาดเกื้อน แถมคนนึ่งบ่กิ๋น บ่ทา ใจ๊วิธีเก๋า เก๋าขวัด ขวัด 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 คันก็เก๋า เก๋าก็คัน คันก็เก๋า เก๋าก็มัน มันก็เก๋า ถามว่าใผจะหายจากโรคขี้ โรคเลือน โรคขี้ โรคอันเนี้ย โรคผิวหนัง คนตี้กิ๋นยาต๋ามตี้หมอสั่ง ทายาตี้หมอสั่ง และปฏิบัติต๋ามตี้หมอสั่ง จะป๊นอันตราย แต่คนเอาหยังมาเก๋านี่มันอันตรายมาก บัดเดี๋ยวนี้สถานตี้เก๋าความตุ๊กข์นี่เปิ้นเลอะนักนะ ก็คือในผับในบาร์ อันนี้คือแหล่งเก๋าความตุ๊กข์นะ คนไหนมีหนี้มีสินก้า บ่ถูกจะต๋ากับคนนั้นคนนี้ก็ปากั๋นไป ไปไหน ก็ไปสถานตี้ตี้เก๋าขี้เสี้ยนขี้ขากนั่นแหละ เก๋าขี้เสี้ยนขี้ขาก ผลสุดท้ายเป๋นอย่างใด ยิ่งเก๋ามันก็ยิ่งเฟ้อ เพราะหยัง ไปแอ่วเมื่อค่ำเมื่อคืนเป๋นอย่างใดพ่อง ก๋านไปแอ่วเมื่อค่ำเมื่อคืนเป๋นอย่างใด ก๋านไปแอ่วเมื่อค่ำเมื่อคืน เฮาเสียเงินเสียทอง เสียทรัพย์ เสียสุขภาพ บ่าเดี่ยวซ้ำยิ่งนะญาติโยม โควิดนะ ในห้องแอร์ของสถานแหล่งเริงรมย์ แหล่งบันเทิงเนี่ย เปิ้นปิดมิดชิดเลย แล้วคนไปอยู่ข้างในไปกิ๋นเหล้าอะ กิ๋นเหล้ากิ๋นเบียร์แล้วก็มันก็ใจ๋กล้าละเขานี่ ใจ๋กล้า โอ้ มันตั๋วเต้าจ๊างกะ แหม โควิดเนี่ย เอ้ย บ่กั๋วสักอย่างละ แล้วมันจะเกิดหยังขึ้นมาญาติโยม ม่องแท่งเลยกะ เด็ดสะมอเล่ต๋ายหน้านา ก็มาเป๋นโรคภัยไข้เจ็บ มาติดเตียงแถม เอาละ ใหญ่โตไปแถมมา ถ้าเป๋นป้อบ้าน อ่ะ ก็ต้องลูกแล้ว ก็ลูกหลาน ลูกเมียก็ต้องมาดูแล ถ้าเป๋นแม่ย่าแม่ญิงก็ต้องลูกหลานก็ต้องมาดูแล เป๋นละอ่อนน้อยป้อแม่ก็ต้องมาดูแล โรคภัยไข้เจ็บ เพราะฉะนั้นคนสมัยแต่ก่อนน่ะ คนสมัยก่อนเปิ้นมีปริศนาธรรมว่า ตอนเช้าราศีอยู่ตี้หน้า ก๋างวันราศีอยู่ตี้อก ตอนเย็นราศีอยู่ตี้เท้า กำถามของเจ้ากบิลภพกับเจ้ากบิลมหาพรหมตี้ถามปาลกุมาร ธรรมปาลกุมาร ก็นกอินทรีก็ตอบได้ พอตอบขึ้นมาปุ๊บก็บอกว่าเนี่ย โรคภัยไข้เจ็บมันเกิดจากสิ่งเหล่านี้ ญาติโยม กึ๊ดหื้อดี ฉะนั้นจิตใจ๋ถ้าเฮาปรุงแต่งเนี่ยนะ เฮาหัน เฮาปรุงแต่ง เวลาเปิ้นเล่าขวัญเปิ้นว่าหยังขึ้นมาปุ๊บ พอได้ยินอะละสั่น แต่ถ้าเฮายึดหลักในกำสอนพุทธศาสนา เฮาก็ต้องมีสติ มีสติในแนวไหน พิจารณาว่า เออ ตี้เฮากระทำลงไปเนี่ย มันมีแต๊ก่อ ถ้ามันบ่มีจริงตี้เปิ้นติ เฮาก็อย่าไปเดือดร้อนนี่ เฮาบ่ได้ทำ แต่ถ้าหากว่าเฮาได้ทำสิ่งเหล่านี้ไป แล้วมันเกิดความเดือดร้อน เฮาก็ต้องยกเว้น เฮาต้องหลีกเลี่ยง หลีกเลี่ยงจากสิ่งตี้มันบ่ดีบ่ฮัก แล้วมันก็หาย อันจิตนิยามจึงเป๋นเรื่องใหญ่มาก ใหญ่มากแล้วก็สำคัญมากเลย หมดไฮ่หมดนาหมดหยังไป มันก็เพราะความโลภ ความโลภ โลภะ เป๋นภัยตี้ยิ่งใหญ่มาก มีความโลภ อย่างแชร์ลูกโซ่กับแชร์หยังตี้มันเป๋นข่าวเป๋นคราวเนี่ย ก็เลยไปถามเขาว่ามันเป๋นจะได เขา อ๋อ จริงๆ แล้วมันก็เปิ้นก็เล่นกั๋นเยอะแยะ ถ้าใผถูก ถ้าใผเล่นเข้า เล่นเข้านี่ก็ สตางค์ก็เริ่ม เขาก็บ่จ่ายนะ เขาจะจ่ายระยะแรกๆ ตี้เฮาปา เฮาไปเล่น พอเฮาเล่นเข้า เล่นเข้าก็หายจั๊บหายซอย โทรไปก็บ่ติด สตางค์ก็หมด เอาไปลงทุนหื้อหมดตกหมดเสี้ยง เพราะความโลภเนี่ย ต๋อนแรกก็มีเงินแสน เอาไปลงทุนได้ 200,000 ไปลงทุนก็ 300,000 400,000 500,000 โอ้ เข้าท่าดีฮะ ขายไฮ่ขนาดไปลงทุนอะ โอ้ ได้นักติ๊กๆ จ๋นกระทั่งเป๋น 2 เดือน 3 เดือน แล้วเฮาต๋ายใจ๋ นึกว่ามันจะเกิดหยังขึ้น พอเถิงเวลาขึ้นมาปุ๊บหายซัก เซาะหาบ่ปะละเนี่ย โอ้ ก๋ายเป๋นเรื่องใหญ่ละ เพราะอะหยังตี้มันเกิดขึ้นก็เพราะความโลภ พุทธศาสนาคือหลักของวิทยาศาสตร์ มันมีเหตุ มันก็ต้องมีผล ผลตังหลายเกิดขึ้นมาจากเหตุ เฮามีความตุ๊กข์ มันต้องถามก่อน ตุ๊กข์เพราะอะหยัง มันต้องถามตั๋วเก่าหื้อดี สาเหตุตี้มันตุ๊กข์มันต้องมีก่ะ พระพุทธเจ้าเปิ้นตรัสไว้ว่าบ่มีหยังจะเกิดขึ้นมาลอยๆ หรอก ต้องมีเหตุและผล เหตุเป็นผลเป็นปัจจัย มันจะเกิดขึ้นมาลอยๆ สวรรค์สร้างมานี่บ่ใจ้ เป๋นแนวความเข้าใจ๋ผิดกั๋นนะ พิจารณาอย่างเนืองๆ นี่คือความโลภนะญาติโยม โลภะเนี่ยมันเป๋นเรื่องใหญ่มาก บางคนมีตี้มีตาง มีไฮ่มีนา 100 ไร่ 1,000 ไร่ เถิงเวลาก็เอาไปบ่ได้สักอย่าง มันต้องพิจารณาเถิงตั๋วนี้ ว่างัวควายม้าจ๊าง มวยม้างอัตตา ดูขนเขางาขายจ๋นหมดเสี้ยง มนุษย์เฮาต๋ายมลายหมดเสี้ยง บ่เหลืออินทรีย์เปล่าว่าง มนุษย์เฮาต๋ายมลายหมดเสี้ยง บ่เหลืออินทรีย์เปล่าว่าง งัวควายม้าจ๊าง มวยม้างอัตตา ดูขนเขางาขายจ๋นหมดเสี้ยง มนุษย์เฮาต๋ายมลายหมดเสี้ยง บ่เหลืออินทรีย์เปล่าว่าง มันบ่เหลือหยังสักอย่างเลย มีแต่ความดีตี้ยังตกค้างหื้อลูกหลานได้ชื่นชม ทำดีไว้เต๊อะ ส่วนบุญกุศล เยียะไว้เมืองคน ฮับผลไปหน้าเนี่ย สมบัติหลักฐานมีในใต้หล้าตี้เฮาฮิหามาไว้ เต็มว่าเฮาต๋าย ของกิ๋นของใจ๊เฮาตึงเอาไปบ่ได้สักคนนะญาติโยม บ่ได้เอาไปสักนิด บ่ได้เอาไปสักหน เต้าขาแมงนวลก็ตึงเอาไปบ่ได้ เฮาต้องกึ๊ดเถิงสิ่งเหล่านี้ เฮาจะได้หายจากความโลภ มันจะอายุไป 80 90 ปี๋ก็ยังตุ๊กข์อยู่ฮะ อันเนี้ย บ่ยอมเปลี่ยนแปลง บ่ยอมพัฒนาตั๋วเก่า บ่ยอมฮับความแก่ ทำงานจ๋นกระทั่งต๋าย นี่มันได้เรื่องนะญาติโยม ขอยึดมั่นเอา ยึดหลักธรรมะในทางพุทธศาสนาเนี่ย เอาเป๋นหลัก เอาเป๋นแม่บทของก๋านดำเนินชีวิต มันจะทำเรื่องความโลภ ความโกรธ ความหลงเข้าไปเนี่ย มันจะทำให้เกิดปัญหานะ ยิ่งยุคนี้สมัยนี้เปิ้นฮ้องว่ายุคทุนนิยมเนี่ย แคปิตอลิซึมเนี่ย มันเป๋นยุคตี้แสวงหาทรัพย์สมบัติกั๋น คนสมัยก่อนเซาะหาทรัพย์เหมือนกั๋น แต่เป๋นอริยทรัพย์ ตี้ไหนมีเกจิ ตี้ไหนมีนักปราชญ์บัณฑิต คนแต่ก่อนเป๋นหอบเสื้อหอบผ้า ไปนั่งฟังนักปราชญ์ราชบัณฑิต ไปนั่ง พอไปฮู้วิสัยทัศน์ เปิ้นตุ้ยกั๋นอย่างใด เปิ้นทำอย่างใดเนี่ย สมัยแต่ก่อนนี่เปิ้นต้องทำวิธีนี้ เซาะหา เซาะแสวงหา แต่พอมาเถิงยุคนี้สมัยนี้ ปาดเถาะ เถิงวันปี๋ใหม่ก็วันหยังก็เลยก็เล่นกั๋นเหีย บ่ไปแอ่วไปแหวง แต่ก่อนนี่นักปราชญ์บัณฑิตนี่มันจะขอกั๋นเล่นง่าย ต้องไปมอบตั๋วเป๋นลูกศิษย์ลูกหานะ กว่าจะได้มาซึ่งวิชาตำราอย่างต่างๆ เฮาต้องพิจารณาในจิตนิยาม ข้อตี้สาม กรรมนิยาม ข้อตี้หนึ่ง อุตุนิยาม ข้อตี้สอง จิตนิยาม ข้อตี้สาม ข้อตี้หนึ่ง อุตุนิยาม ข้อตี้สอง พิชนิยาม ข้อตี้สอง ข้อตี้สาม พิชนิยาม พิชนิยาม ข้อตี้สี่ กรรมนิยาม กรรมนิยามก็คือเกิดจากก๋านกระทำของมนุษย์ ของตั๋วเก่านี่แหละ พุทธเจ้าเปิ้นตรัสไว้ว่าภัยตังนอก มันอันตรายน้อยกว่าภัยภายในนะ จ๋ำไว้หื้อดีเน่อ ภัยภายในเนี่ยมันอันตรายมาก ถ้าเป๋นประเทศชาติบ้านเมืองก็เช่นเดียวกั๋น หรือว่าเป๋นครอบครัวในบ้านก็เหมือนเดียวกั๋น ใผจะมาฮู้นักกว่าเฮาในบ้านเฮา ก็ฮู้กั๋นในครอบครัวนี่แหละ อะหยังมันเกิดขึ้นในบ้าน เฮาก็ฮู้กั๋นในครอบครัว กับป้อกับแม่กับลูก และมันมีแหมคนนึ่งมาแทรก ก็คือคนฮับใจ๊พ่องก้า เขา แล้วของเกิดว่าของมันหายขึ้นมาเนี่ย มันบ่มีใผแล้ว ภายในบ้านนั่นแหละ มีคนใจ๊พ่องก้า คนขับรถขับลาอะหยังก้าเนี่ย ต้องระมัดระวังหื้อดี เอาภายในบ้านเนี่ย แล้วร่างก๋ายเฮาเนี่ย ตั๋วสั่งก๋านคือหยัง คือจิตใจ๋เนี่ย จิตนิยามเนี่ย สั่งหื้อมือ สั่งหื้อแขน หื้อมือ หื้อเท้าเดินไป สั่งหื้อปากอู้ จะอู้ผิดอู้ถูกก็ไปแหมเรื่องนึ่ง แต่มาจากจิตใจ๋ตี้สั่ง สั่งเกิดจากก๋านกระทำ พอกระทำไปแล้วเนี่ยฮะ มันแก้บ่ได้นะ มันย้อนอดีตบ่ได้ คณะญาติโยมท่านสาธุชนทุกๆ ท่าน เฮาฟังธรรมะนะ ฟังไป กึ๊ดไป พิจารณาไป บ่ใจ้ว่าฟังธรรมะอย่างไตเติ้ลบอกว่าฟังธรรมะ คือพิจารณา บ่ใจ้เข้าหูขวาและออกหูซ้าย พิจารณากั๋น ของดีโลก องค์การสหประชาชาติเปิ้นยกย่องพุทธศาสนาเนี่ย เป๋นศาสนาแห่งสันติภาพของโลก ทั้งๆ ตี้คนอยู่ในออฟฟิศขององค์การสหประชาชาติ เป๋นคนต่างศาสนา บ่ใจ้เป๋นชาวพุทธ แต่เปิ้นสามารถอู้ออกมาได้เลยว่าศาสนาพุทธเป๋นศาสนาแห่งสันติภาพของโลก บ่เกยเกิด รบราฆ่าฟันเนี่ย เหมือนอย่างยูเครน รัสเซีย อเมริกา อย่างเนี้ย ตี้มันห้ำหั่นกั๋นเนี่ย น่ากลัวญาติโยม โอ้ อาตมามากึ๊ดเถิงแล้ว เอ๊ะ อย่างนี้มันจะฆ่ากั๋นเนี่ย บ่ต้องไปฆ่ากั๋นหรอกญาติโยม ไปฆ่าหื้อเสียอาวุธปืน เสียเงิน เสียทองเนี่ย ไหนๆ เมื่อกี้ปี๋มันก็ต๋ายแล้วเนาะ ต๋ายไปแล้วเอาหยังไปได้ก็ อาตมาภาพว่า งัวควายมาจากมุยมัง อัตตาดูคนเขา ง้าขายเกินหมดเสี้ยง มนุษย์เฮาต๋ายมาลายหมดเสี้ยง บ่เหลืออินทรีย์เปล่าว่าง มีแต่ความดีตี้ยังตกค้างหื้อลูกหลานได้ชื่นชม ทำดีไว้เต๊อะ ส่วนบุญกุศลเยียะไว้หมู่คนฮับผลไปหน้า เนี่ยสำคัญมาก สำคัญตี้สุดเลย กรรมนิยามนี่สำคัญนะ มันข้ามภพข้ามชาติ สร้างเวรสร้างกรรมไว้ ก็เกิดมาจาตินี้ก็ฮับเวรฮับกรรมมันต่อกั๋นไปทำ แต่ถ้าเฮาตัดสิ่งเหล่านี้ไป มันก็บ่มีละ พระพุทธศาสนาจึงสั่งนักสั่งหนาเลย เกี่ยวกับการกระทำของมนุษย์ เราสังเกตดูข่าวญาติโยม ดูละข่าว อาตมาจะบ่อู้เถิงละ จะบ่อู้เถิงเรื่องการเมืองนะ รายการนี้มีญาติโยมโทรศัพท์มาถามเรื่องนั้นเรื่องนี้ อาตมาบอกว่า ขอบ่อู้เลยเรื่องการเมือง เรื่องเสื้อเหลืองเสื้อแดง เรื่องหยังต่างๆ เหล่านี้ เอาว่าจะบ่ต้องไปยุ่งกับทางโลกเปิ้น ปล่อยเปิ้นไปเต๊อะ เปิ้นใหญ่ละนะ เปิ้นฮู้กั๋นละ ฮู้กาลเทศะกั๋นละ เฮาในฐานะตี้เป๋นพระสงฆ์องค์เจ้า เฮาก็เผยแผ่ธรรมะไป ถามนั่นถามนี่ บางคนก็ถามเรื่องเกี่ยวกับการเลือกตั้งบ้างก้า การนั่นการนี่ อาตมาบอกไม่ทราบ ถึงทราบก็จะไม่บอก ก็จะไม่พูด เพราะว่าไม่ใช่วิสัย ไม่ใช่เป็นกิจของสงฆ์ ที่จะต้องมานั่งเล่าขวัญรัฐบาลบ้าง นั่งขวัญนั้นนั่งนี่ บอกญาติโยมอย่างเดียวว่า ต่อหื้อรัฐบาลดีขนาดไหนก็ต๋าม ถ้าเฮาปฏิบัติต๋ามหลักศีลห้าธรรมห้าเนี่ย กฎหมายเยียะหยังเฮาบ่ได้หรอกญาติโยม กฎหมายอาญามี 366 มาตรา กฎหมายแพ่งต๋ามประเทศ 1,755 มาตราเนี่ย ไปเปิดผ่อยกำแต่ละมาตรานี่จะเป๋นเกี่ยวกับธรรมะทั้งนั้น ธรรมห้าศีลห้าทั้งนั้น มันหนีบ่ป๊นสักอย่างเลย นะ พระพุทธเจ้าจึงเป๋นศาสนาเอกของโลกอย่างแท้จริงเลย สอนหื้อเวนยสัตว์ทั้งหลายฮู้จักกาลเทศะ ฮู้จักสิ่งต่างๆ มันเกิดขึ้น ในกรรมนิยามนี่มันเป๋นสิ่งที่สำคัญมาก แล้วข้อสุดท้ายคือธรรมนิยามนี่คือธรรมชาติ ฆ่าก็ต๋าย บ่ฆ่าก็ต๋าย มีใผเถิง 100 ปี๋พ่อง งานศพตี้มาตั้งวัดพระสิงห์นี่ ปี๋นี้ฮู้สึกว่าจะมีคนอยู่สองคน แต่ก็ยังว่าเน่อ อายุ 100 ปี๋นี่อู้กั๋นบ่ฮู้เรื่องแล้ว ว้าว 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 บ่ฮู้เรื่องฮู้ราวละ ว่าอายุนักละ อยู่ไปประโยชน์เนี่ย แต่ลูกหลานเปิ้นก็บ่หื้อต๋ายเตื้อ เปิ้นอยากจะหื้ออยู่กับลูกกับหลานเมินๆ สูงสุดก็ 90 ป๋าย ญาติโยม เอี้ยะ ก็เหมือนเฮาอายุ 60 ปี๋ เฮาก็กึ๊ดว่าหำ 30 ปี๋เฮาอยู่ได้ จะเถิงก่อ ถ้าดูแลสุขภาพดี กิ๋นอาหารดี มีประโยชน์ต่อร่างก๋าย แล้วก็น่าจะอยู่ได้เมินอยู่ แต่เจ็บๆ อ่อนๆ แอ่ๆ อันนี้นี่สำคัญมากสำหรับคนแก่เนี่ย ต้องออกกำลังกายเป๋นประจ๋ำต๋ามวัยของคน ต๋ามวัยของคนออกกำลังกาย บ่ใจ้ว่า โอ๊ย บ่แก่เตื้อ ออกกำลังกาย ยกดัมเบลพ่อง ยกคันนี้ หัวใจ๋วายก็มีหลายคนละ เพราะมัวประมาทกึ๊ดว่าตั๋วเองบ่แก่ สุดท้ายเป๋นจั่งใด ความแก่ความต๋ายนี่เป๋นเรื่องใหญ่นะ ญาติโยม เพราะฉะนั้นธรรมนิยามเนี่ยเป๋นธรรมชาติของมนุษย์ ธรรมะคือหยัง มีหยังข้องกั๋น หนึ่ง ทุกสิ่งอย่างเกิดมาในโลกนี้เป๋นธรรมะทั้งนั้น คือธรรมชาติมันเกิดขึ้นมาเนี่ย ดอกจ๋ำปี๋ ดอกจ๋ำปา ดอกกระดังงา ดอกบะนิ มีใผเอาน้ำหอมไปฉีด มี มันหอมมาเองธรรมชาติ มนุษย์เฮาต่างหากตี้เอาดอกเหล่านี้มาสกัดเป๋น เอามาสกัดเป๋นน้ำหอม มาสกัดเป๋นยา คือจะมาฮักษาคน แล้วใผเอาหยังไปใส่ บ่ได้ใส่นะญาติโยม ออกมาอุ๊ยแล้วโดยธรรมชาติ นี่ก็เรียกธรรมะ คือธรรมชาติ ธรรมะข้อตี้สอง ธรรมชาติคือต้องมีกฎมีระเบียบ นี่เกยออกอากาศหลายเตื้อละ กฎระเบียบคือหยัง บางชนิดพืชบางชนิดอยู่ในน้ำ บางชนิดปู๊นก๋างหิมะ หนาวหนาแสนหนาว มีต้นไม้อยู่ เปิ้นฮ้องว่าบัวหิมะ บางชนิดปู๊นอยู่ก๋างทะเลทราย ก็ยังบ่ต๋าย กิ๋นอาหารตางอากาศ เพราะละกิ๋นไอน้ำเอา เป๋นระเบียบของเปิ้นอะ กฎธรรมชาติเปิ้นสร้างมา ป๋าก็ต้องอยู่ในน้ำ นกก็อยู่บนต้นไม้ ถ้าธรรมชาติมันผิดเพี้ยนไป ป๋าไปอยู่บนต้นไม้ นกไปอยู่ในน้ำ ต๋าย เพราะบ่ได้หายใจ๋ตางปอดอะ ผิดธรรมชาติอะ คือเป๋นกฎเป๋นระเบียบตี้เปิ้นวางไว้ ธรรมชาติเปิ้นวางไว้จ้าดี คือกฎระเบียบ ต่อไปข้อตี้สามเนี่ยคือหน้าตี้ เอาไว้อะหยังอะ หน้าตี้ของธรรมะเนี่ยนะ ธรรมะก็แปลว่าหน้าตี้นี่คือก๋านกระทำนะญาติโยม บ่ใจ้ตั๋วใหญ่ตั๋วโตหยังเป๋นล้ำเป๋นเหลือ คือหน้าตี้ คนไหนทำหน้าตี้ หลวงพ่อพุทธทาสว่า ก๋านทำธรรมะก็คือแปลว่าก๋านทำงาน ก๋านทำหน้าตี้ ใครตี้ทำหน้าตี้สมบูรณ์แบบ ถือว่าคนนั้นปฏิบัติธรรมะ พ่อแม่ดูแลลูกๆ ลูกๆ ดูแลพ่อแม่ นี่ก็เป๋นหน้าตี้นะ หน้าตี้ของธรรมชาติ เฮารวมเถิงทรัพย์สิน ไอ้ทรัพยากรธรรมชาติ มันออกดอกออกผลมันเนี่ย อาตมาภาพไปต่างจังหวัดหลายวัน มีเครือเขาเนี่ย เครือเขาฮ้องว่าดอกอัญชันนะ มันเข้ามาในห้องน้ำอะญาติโยม ว่ามีหัวดอกมันนะ ถ้ามันอู้ได้มันจะบอกว่าไปต่างจังหวัดมาหลายวัน ต๋าฝ้าต๋าฟาง เอาดอกอัญชันนี่ไปต้มไหม กิ๋นแล้วจะให้ต๋าสว่าง เฮ้อ ไปเปิดดูแม่นแต๊ฮะ กิ๋นดอกอัญชันนี่บำรุงสายต๋า บีบน้ำมะนาวใส่ ต๋าเป่งยั่วเลย เออ มันดีฮะ แต่อย่าไปใส่น้ำต๋าลนะ ขอร้องญาติโยมจะไปเอาน้ำต๋าลใส่เนี่ย น้ำต๋าล ขนมปังขาวๆ ถ้าฝรั่งเนี่ยญาติโยม อาตมาภาพจะขออู้น้อยนึ่งก่อนจะหมดรายก๋าน ฝรั่งตี้เป๋นนักกีฬาได้เหรียญทองโอลิมปิกเนี่ย ไปเปิดดูเบื้องหลังนี่เปิ้นกิ๋นฟักทองอะญาติโยม เอาฟักทองมาต้มเป๋นซุปนะ แล้วเอาผัก เอาพริกไทยเข้าใส่ เอาอะหยังเนี่ย เอาเครื่องปรุงตี้ในครัวน่ะเข้าใส่เข้าไป แล้วก็เปิ้นก็เอากิ๋นแตนข้าวนะ ปรากฏว่าได้เหรียญทองนักขนาดนักอะ เปิ้นจะกิ๋นจิ๊นปิ้งไส้อั่วอย่างบ้านเฮา บ้านเฮานี่ไปกิ๋นอาหารฟาสต์ฟู้ดนักล้ำไปเนี่ย แล้วถ้ามันเกิดมล เกิดเป๋นผลร้ายกับร่างก๋ายเนี่ย มันสามารถตี้จะไปแก้หยังได้ นี่แหละญาติโยม เป๋นหลักวิทยาศาสตร์ด้วยนะ อาตมาภาพ เออ แต๊ๆ แม่นแต๊ๆ ฮะ ผักไม้ไส้เครือเหล่าเนี้ย คือเป๋นยามาทั้งนั้นเลยสมัยก่อน ถ้าหน้าหนาวเนี่ยนะ อี่ป้ออี่แม่ ป้อลุงแม่ป้า ไปเอาดอกแคมาลวกกิ๋นกับน้ำพริก เพราะว่าหน้าหนาวเป๋นหวัดเป๋นไอกั๋น ดอกแคก็คือขจัดไวรัสตี้เป๋นไข้หวัดใหญ่ไข้หวัดน้อยเนี่ย หาย มันก็หายแต๊นะญาติโยม มันจะหายเล่นๆ นะ โรคภัยไข้เจ็บสมัยก่อนนี่ และเป๋นภูมิต้านทานตวย เฮามาดูใก้ๆ ตั๋วเฮาอย่างโรคโควิดเนี่ย เปิ้นบอกว่าแหล่งก๋ำเนิดของโรคโควิดคือค้างคาว ค้างคาวนี่มันเป๋นพาหะ อาจจะมีคนไปกิ๋นค้างคาวดิบก๊า หรือโดนค้างคาวขบก๊า หรือไปอยู่ใก้ค้างคาว ไปถ้ำค้างคาว ค้างคาวเหล่านี้มันอาจจะติดเชื้อโควิด แล้วก็มาติดกับคน คนก็มาป่วยกับคน แต่บ่เกยมีค้างคาวในถ้ำไหนต๋ายยกลัง มี บ่เกยมีเลย ค้างคาวถ้ำนั้นต๋ายเป๋นร้อยๆ ตั๋ว ไม่ทราบสาเหตุ เกิดจากไวรัส มีนะ เพราะว่าค้างคาวนี่มันกิ๋นพืช กิ๋นผลไม้ ญาติโยมลองไปใจ๊ผ่อลอ กิ๋นผลไม้ต๋ามตี้เหมือนกับค้างคาวมันกิ๋น ผลไม้เอย ผักไม้ไส้เคืออย่างเงี้ย คุณหมอบุญชัยเนี่ย เปิ้นอู้หื้อฟังว่า เปิ้นเจริญรอยต๋ามหลักการตางพุทธศาสนาตี้เปิ้นห้ามบ่หื้อพระสงฆ์ฉันอาหารมื้อเย็นเนี่ย เปิ้นว่ามื้อเย็นมื้อแห่งความต๋ายนะ พอกิ๋นเข้าไปแล้วร่างก๋ายมันบ่ได้ใจ๊ เอาละ วันนี้อาตมาภาพได้ใจ๊เวลามาก็นักละ อันนะ มันจะอู้ต่อในชั่วโมงหน้าเกี่ยวกับอาหารก๋านกิ๋น บางคนก็สงสัยว่า โอ้ อะหยังมาอู้กับอาหารก๋านกิ๋น ก็ของก๋านกิ๋นเป๋นเรื่องใหญ่นะญาติโยม บ่ใจ้เรื่องน้อยนะ อาหารก๋านกิ๋นก็เป๋นเรื่องใหญ่ เฮาอย่าไปเข้าใจ๋ว่าอย่างอื่นสำคัญกว่า บ่ใจ้อะ จะเป๋นอย่างอื่นมา เฮาถึงจะฮู้ว่า เออ มันมีความสำคัญ มีความจ๋ำเป๋นแต๊ๆ กับชีวิตของคนเฮา แล้วก็ขอ สุดท้ายนี้ก็ขอกราบขอบพระคุณท่านพระครูสมุห์ วิสุวัฒน์ ตี้เปิ้นหื้อเมตต๋ามาออกรายก๋านสาระต่างๆ นานา มาอู้มาจ๋ากับญาติโยม รายก๋านนี้ก็จะมีหื้อฟังอยู่ตลอดนะ ทุกวัน ท่านพระครูเปิ้นก็บ่ได้พักผ่อนอะ นอนในห้องส่งหั้นน่ะนะ คอยดูแลนักจัดรายก๋าน ตี 2 ตี 3 เปิ้นก็ยังมีอยู่นะ ญาติโยม วันนี้ก็ขอจากญาติโยมไปก่อนเด้อ วันศุกร์หน้า วันศุกร์หน้าเฮาก็มาเจอกั๋นใหม่ เดือนหน้าเดือนกันยายนนะ ขอเจริญพรญาติโยมสาธุชนทุกท่าน